సో ఇది వైఫై డొంగల్ అండి. నార్మల్గా మనకి వైఫై అడాప్టర్ టీపీ లింక్ అనేది తీసుకున్నాను. ది బెస్ట్ బ్రాండెడ్ ఇది. సో టీపీ లింక్ వైర్లెస్ నానో యూఎస్బి అడాప్టర్ అనమాట. మనకి సిస్టమ్ నుంచి వైఫై కనెక్ట్ చేసుకోనికి నార్మల్గా వైర్ కాకుండా ఓన్లీ వైర్లెస్ యూఎస్బితో మన ఫోన్ హాట్స్పాట్ అలా ఆన్ చేసి లేకపోతే వైఫై అనేది కనెక్ట్ చేసుకోవచ్చు. సో స్పెసిఫికేషన్స్ అనేది ఇచ్చారు ఇటు సైడ్. ఆల్ స్పెసిఫికేషన్స్ అనేది ఉంది. సో మొత్తం ఓవరాల్గా అయితే చాలా మంచి ప్రోడక్ట్ అండి. ఇటు సైడ్ వచ్చేసి మనకి సిస్టమ్ కంపాటబిలిటీ, సో విండోస్లో పనిచేస్తుంది, మ్యాక్ ఇదంతా ఇచ్చారనమాట. విండోస్ మ్యాక్ సపోర్ట్ అండ్ లైనస్ సపోర్ట్. సో వెనకాల ఇక్కడ స్కానర్ కూడా ఉంది, స్కాన్ చేసుకోవచ్చు. సో ఓవరాల్గా అయితే ఇది. అండ్ టీపీ లింక్ ఇది మంచి బ్రాండ్ ఇది. ఇది నేను అమెజాన్లో ఆర్డర్ చేశాను. సో ఇది నాకు 450 రూపీస్కి వచ్చింది అమెజాన్లో. మంచి బ్రాండ్ అండి టీపీ లింక్. ఇది చాలా మంచి బ్రాండ్. 3 years వారంటీ ఇస్తున్నారు చూడండి. ఇక్కడ వరల్డ్స్ నెంబర్ 1 బ్రాండ్. సో 3 years వారంటీ అనేది ఉంది మనకి. అండ్ టీపీ లింక్లో టీఎల్ ఇది అండ్ సపోర్ట్ వచ్చేసి విండోస్ మ్యాక్ అన్నిటికీ సపోర్ట్ చేస్తుంది. సో అన్నీ మీకు బాక్స్ వెనుకలో చూసుకోవచ్చు. ఇక్కడ మనకు వచ్చేది 18.6 mm, నార్మల్గా 150 Mbps కాబట్టి. ఒకవేళ 350 Mbps తీసుకుంటే అడాప్టర్ సైజ్ అనేది కొంచెం పెద్దగా వస్తుంది మనకి. వచ్చేసి విండో సపోర్ట్స్ ఫర్ విండోస్ 10 అండ్ అని చెప్పేసి ఇచ్చారు. సో ఇట్స్ విండోస్ కంపాటబుల్. అండ్ మీకు కావాలంటే డిస్క్రిప్షన్లో లింక్ ఇస్తాను. విత్ 3 years వారంటీ అండ్ ఆఫర్లో ఉంది. మేబీ ఇప్పుడు ఆఫర్. సో ఓపెన్ చేసి చూద్దామండి. లోపల వచ్చేసి మనకి నార్మల్ ఒక నానో అడాప్టర్ అండ్ దాంతోపాటు ఒక సిడి డ్రైవ్ అనేది ఇస్తున్నారు. సో మనం సిస్టంలో డ్రైవర్ ఇన్స్టాల్ చేసుకోవాలి కాబట్టి ఆ సిడి ద్వారా మనం డ్రైవర్ ఇన్స్టాల్ చేసుకోవచ్చు. సో ఓవరాల్గా ఓపెన్ చేద్దాము. ఓపెన్ చేస్తే చూడొచ్చు. సో ఇక్కడ మనం చూడొచ్చు నానో అడాప్టర్ యూఎస్బి వైర్లెస్ ఒకటి అండ్ మాన్యువల్ ఇచ్చారు. దాంతోపాటు ఈ సిడి వచ్చేసి మనం ఉంటుంది, అందులో చేసుకోవచ్చు మనం. సో యూజర్ మాన్యువల్. సో ఓపెన్ చేస్తే నార్మల్గా ఇక్కడ మనకు వచ్చేసి ఫర్ మ్యాక్లో అయితే ఎలా ఇన్స్టాల్ చేయాలో సో మొత్తం ఇచ్చారు. సో ఇటు సైడ్ వచ్చేసి ఫర్ విండోస్ అయితే ఎలా పెట్టాలి అండ్ ఇన్స్టాల్ చేయడం డ్రైవ్ సో ఇచ్చారనమాట. సో ల్యాప్టాప్స్లో అయితే మనకి వైఫై ఇన్బిల్ట్ వచ్చేస్తుంది. బట్ మన కమింగ్ టు పీసీస్లో వైఫై అనేది ఇట్లా రాదు కాబట్టి. సో ఇదండి నానో, ఇలా ఉంటుంది నానో యూఎస్బి వైర్లెస్ వైఫై అడాప్టర్ టీవీ. సో దీనివల్ల మనం సేమ్ ల్యాప్టాప్లో ఎలాగైతే యూజ్ చేసుకుంటామో వైఫై, సో వైర్లెస్, అలాగే మనం పీసీస్లో కూడా వైఫై అనేది డైరెక్ట్గా యూజ్ చేసుకోవచ్చు. సో డైరెక్ట్ ఎలా కనెక్ట్ చేసుకోవచ్చు వైఫై అనేది. సో ఓకే, ఒకసారి ఇన్సర్ట్ చేసి చూద్దామండి. మనం ఇన్సర్ట్ చేసి సెట్టింగ్స్ అనేది చేద్దాము సిస్టంలో. ఇలా సేమ్ నార్మల్గా డ్రైవర్ ఇన్స్టాల్ చేసుకుంటే అయిపోతుంది, మనం యూజ్ చేసుకోవచ్చు వైఫైని. సో ఇలా ఇన్సర్ట్ చేద్దాం. సో బెటర్గానే గ్రీన్ కలర్లో బ్లింక్ అవుతుంది అది. అండ్ ఆల్సో నేను సిడి కూడా ఇన్సర్ట్ చేశాను. సో సిడి ఇన్సర్ట్ చేసి అలా వస్తుంది కదా. సో అలౌ చేయగానే డూ యూ రికమెండ్ అని అడుగుతుంది, ఎస్ అని కొట్టాలి. సో లెట్ మీ ఓపెన్ అగైన్. సో ఓపెన్ చేయగానే ఇలా వస్తుంది. సో మనం సెలెక్ట్ చేసుకుంది 150 Mbps కాబట్టి. సో లెట్ క్లిక్ ఆన్ దట్. సో వన్స్ అక్కడ క్లిక్ చేయగానే మనకి డ్రైవర్ అనేది ఇన్స్టాల్ అయిపోతుంది. సో మీరు చూడవచ్చు అక్కడ ఇన్స్టాలింగ్ అని చెప్పేసి వస్తుంది. సో ఇట్స్ కంప్లీటెడ్ 100% అని వచ్చేసింది. సో అలా మీరు డ్రైవర్ అనేది ఇన్స్టాల్ చేసుకోవచ్చు. వన్స్ ఇట్ వాజ్ ఇన్స్టాల్డ్ మనకి వచ్చేస్తుందండి. సో ఇంకా సో కొన్ని సిస్టమ్స్లో సిడి పెట్టకుండా కూడా నార్మల్గా యూఎస్బి పెట్టగానే డైరెక్ట్ ఇన్స్టాల్ అయిపోతుంది డ్రైవర్ అనేది, బికాస్ ఆఫ్ ది విండోస్ 10. సో కొన్ని సిస్టమ్స్లో డ్రైవర్ ఇన్స్టాల్ కాకపోతే వీ క్యాన్ యూజ్ ద సిడి అండ్ డ్రైవర్ ఇన్స్టాల్ చేసుకోవచ్చు. సో ఓవరాల్ అయిపోయింది. ఓకే, మనకి డ్రైవర్ ఇన్స్టాల్ అయిపోయింది. సో ఓపెన్ చేసి చూద్దాం. సో ఇలా వస్తుంది మనకి వైఫై ఐకాన్. సేమ్ మనకి ఎలాగైతే ల్యాప్టాప్స్లో వైఫై ఐకాన్ వస్తుందో వైర్లెస్గా మనం ఎలాగైతే వైఫై యూజ్ చేసుకుంటామో, సో ఇక్కడ కూడా మనం పీసీలో యూజ్ చేసుకోవచ్చు ఇప్పుడు. సో ఇక్కడ చూడవచ్చు మీరు ఐకాన్ అనేది. సో ఐకాన్ ప్రెస్ చేయగానే ఇలా ఓపెన్ అవుతుంది. సో సేమ్ ఎలాగైతే మనం ల్యాప్టాప్లో వైఫై కనెక్ట్ చేసుకుంటామో ఇందులో మనం పీసీలో కూడా కనెక్ట్ చేసుకోవచ్చు వైఫై అనేది. సో థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ టు సపోర్ట్.